পেটুচে যাবে ভাই, ফুলকে লাগে পয়সা বি নাই নিজে, কি করবো আমি ভাই? মোটি তবে ভাই পয়সা নাইনি কাম করতিলি পরা বেটি মশো করতি গাড়া কুড়িছিলি যে পয়সা বি মাগলি মালিকটা পুরা দেলা নাই কি করবা কো পুরা টেনশন नहीं लियो मुई पर केटीएम ठाणी चोई কেবে আনলো কাকা? अरे काली आनी पर कह दो আনিছো? आउ आनी चोई नहीं আমি তো জোড়াও নাই আমকে। अरे बिले पोदाटी करे आनली जे पूरा पूरा कचरा आई जाईची तो धुईके पूरा से लाग बैठ के भाबुथिली केड़ पुतरा माने मोर कोनाय जे आसे बसचे पड़ा सकू मके भी कोइके भी भरोसा नहीं तुमके जानलो ना তাহলে কাকা ধুই দেবা গাড়িটা? धुई देबा पूजा भी करबा বিশ কর তাহলে গুলকে যা বিশ কর বাবা। ठीक আছে अब जीवा চলো তাহলে গাড়িটা ধুই দেবা। चलो চলো চল বে ভাই चल কাবে কিনতে চলো কেটিএমটা কিনতে রে। कारिया कलर केटीएम टा किनी चो গাড়ি কলর নিয়ে কিটি औ তুই তো নাই দেখি अरे देखबे ना मोई ना किनी चो ना নো মডেল তাহলে आ नुवा मॉडल टा आछि চলো চলো चल एडी तो खड़ा आइता वाला मैं केटीएम टाणी करे आछे ঠিক আছে চলো ভাই। केटीएम कुजु कि नहीं हो पूरा आगा উঠিলা কেটিএম नियो पूरा केटीएम कुजु तुला तुमे नियो তুমি তো কেটিএম কইছিল যে সাইকেলটা ভাগ করে एटा तो केटीएम टा तुमे साइकिल कुचती এ বান্ডি আমাকে एटा देखो नुवा मॉडल रासची বলছিলা কাকা সাইয়ানি বলছিলা হতনে কালিয়া কেটিএমটা না রে ভাই তুই তো এটি বস দিবা। चलो चलो কে চলে যা মুই চলে বে ভাই ভাই তো চলে নাই বে ভাই। अरे अरे रो तुमे चले नहीं जानो कुटी कुटा देबो जा खेले मुई चले भी কাকা চলে যাবে বসবা না चढ़ो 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 ভাই चढ़ो मुई चले भी এই কাকা हां এটা দুই বার আছে না বে आ दुई बा तो আও চলো মার के দুই কে নেবা। चलो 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 चल बस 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 पुत्र बस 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 চল রে ভাই বস নাই দিবা ভাই কি হবে কাকা? आई कासबी पुत्र ते टेंशन नहीं ने गोलमाल है भाई सब गोलमाल है ভাই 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 উঠা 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 রে ভাই মরি ए उठा ले रे देवा उठा ले रे बाबा বলছে बेले नहीं मोंती तिली যাই না কেটিএমটা তুই গাড়ি করতে লে আরে ভাই কি নাই পট মানে কাকা नहीं कुछ माना আও মাই দি नहीं किसी नहीं दुई देबा मुझे আগে দিন আগে গোলা যাবে ভাই কি নাই মেটা টিকে মেতে হিসেবে ভাই জুগড়ি করো মালটা দেখি আর নাই কই আমাকে নাই কই আমাকে গাড়ি করে अरे तो देखिया कल आगरे नहीं पसंद करे चलो टेंशन नहीं ने चलो पुत्र माने चलो चलो নাই কাটবে কাকাই না नहीं कासबी जा लाई बोला चलो साइकिल से आया साइकिल से কেটিএমটা দিবা পর আমি এটি আমি বিস্তার কি করনে পর সুদা করতে লাগি ভাই এনা মে টাকা করে কাবো হইছিল বলছি তুই মালটা কিছু না মানে কাবো হইছিল দেখি না মারে ভাই কেটিএমটা আতে বুড়িয়ে পাচ্ছি না নাই ভাই মা এটা স্টিকারটা উঠি দেইছি দেবে এটা কিছু নাই যাবে ভাই কালকে না রিমনি সরনে ওটা ভল वाला স্টিকার লগা করে দেবে ভাই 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 ভল কর দুরে আমি জুগড়ে ভাই জুগড়ি করার মালটা গুটো পটেইছি हे गला पुत्र हे गला चढ़ो चढ़ो কেলা ভাই কাটি গুলো ফুল দিয়ে মাল বেরবে না নাই বেরবে ভাই জুগড়ি করার মালটা কালি পটেইছিলি দেবে ভাই এইটা তো আসি আবে তার খাইলিগা বি তার সঙ্গে আসবে তুই গুটা পটেইবে নাই আসবে ভাই এই তুই যে তোর এই মাউসি আসি আনা নাই आसिया आसिए भी टेंशन नहीं है पुत्रा ওই দিনে মাউসিতে মাল গুটা আমার পাইয়াড়ি করে আসি अरे आसिया रा जुगुड़ दर मान का तोर দেখ না চলো গাবি
পুতরা মানে বসবা নাকি বসো বসো বস পুতরা ওই ভাই তুই তো বসে জানকি নাই তো ভাই চল हाँ भाई स्पीड चला हे मने चला बे रॉकेट बढ़िया